సమస్త ప్రాణకోటికి జీవధార అయిన నన్ను నీవు వృధా చేయటమే కాక నీ యొక్క కలుషితమైన ఆలోచనలతో నన్ను నీవు వశపూరితంగా మారుస్తున్నావు. నీ ఎదుగుదలకై నాలో విషాన్ని నింపుతున్నావని గ్రహించలేకపోతున్నావా? నీకు ద్రాహం వేస్తే నేను గుర్తొస్తున్నాను. నేను వృధా అవుతున్నప్పుడు మరలా నీకు దొరకనని గ్రహించలేకపోతున్నావా? నన్ను కాపాడు కోసమా? ఎందుకంటే నేనే నీ జీవాన్ని. కంటికి కనిపించని నేను నీకు ప్రాణాన్ని పోస్తుంటే, కంటికి కనిపించేలా నీవు నా నాశనాన్ని కోరుకుంటున్నావా? నా నాశనం నీవు కోరుకుంటున్న ఎడల నీ మరణాన్ని నీవే కొని తెచ్చుకుంటావని తెలుసుకో. ఓరి మానవ, విషపూరితమైన వాయువును నేను పీల్చుతూ ప్రాణవాయువును నీకు ఇస్తున్నప్పటికీ నీవు నన్నే అంతం చేస్తున్నావా? నీవు ఎరుగువా నేను లేనిదే నీకు ప్రాణవాయువు లేదని? మొదలెక్కడో చివరెక్కడో తెలియనటువంటి విశాలమైన ఇంద్రధనుస్సు వంటి శరీరాన్ని గొడుగు వలె మలచి మిమ్మల్ని అతి భయంకరమైన సూర్యకిరణాల నుంచి మిమ్మల్ని కాపాడుతున్నప్పటికీ అతి విషపూరితమైన వాయువులతో మీరు నన్ను కరగదీస్తున్నారు. మీ స్వార్థాల కోసం ఇలాగే ఈ విషవాయువులను వినియోగించడం వలన నీ రక్షణకై నేను ఏర్పాటు చేసిన ఓజోన్ పొర క్షీణించిపోయి అతి భయంకరమైన సూర్యకిరణాలు సమస్త భూమండలాన్ని దహించి వేస్తుంది.